턱을 앞으로 내미는 양이 부족했거나 내민 것보다 혀가 더 밑으로 내려가 버렸을 때 효과가 제대로 안 나오는 거죠. 그러면 여기서 딜레마가 생깁니다. 그러면 얘가 이렇게 떨어진 놈을 끌어당기려면 이렇게 당겨야 되는데 과연 턱을 이렇게 당기고 잘 수 있을까? 쉽지 않습니다. 그래서 일반적인 구강장치를 맞출 때 턱의 위치에 따라서 효과는 천차만별입니다. 코골이 소리가 난다는 것은 기도가 매우 좁아져 있다는 그런 신호거든요. 그러면 어느 정도 열을면 소리가 안 나고 어느 정도 막히면 숨이 답답하고, 그거는 진짜 여기서 1, 2mm의 차이가 그런 결과를 가져올 수 있습니다. 그래서 턱의 위치를 잡는 건 되게 중요한데요. 자, 턱의 위치를 이렇게 잡았습니다. 앞으로 꽤 이렇게 보면 이만큼 나왔죠. 이 정도 위치로 아주 효과를 잘 보는 사람도 있고 효과가 부족한 사람도 있습니다. 그거는 이 혀 때문에 그렇습니다. 그렇다면 사람에 따라서는 턱을 이 정도 내밀면 뭐 별 문제 없는데요 하는 사람도 있는가 하면 턱이 불편해요, 힘들어요, 이빨이 잘 아파요, 뭐 이런 사람들도 있단 말이죠. 그럼 어떻게 하느냐? 이 턱의 위치를 어떻게 맞추느냐에 따라서 효과와 불편감, 부작용은 상호작용을 합니다. 그래서 가장 부작용도 없으면서 불편하지도 않으면서 효과는 좋은 위치를 찾는 게 핵심 기술인데, 자, 우리가 생각보다 이쪽 방면의 전문가들이 아주 드뭅니다. 우리가 의사 선생님들이 잘할 것 같은데 사실은 경험이 없다 보면 그냥 턱 이렇게 내밀면 되는 거 아니야? 근데 맞을 수도 있고 안 맞을 수도 있고 효과가 있기도 하고 없기도 하고 부작용이 생기기도 하고 아무렇지도 않기도 하고. 그래서 이런 일체형 장치들의 문제는 수정이 안 된다는 것. 잘못된 위치로 잡았어도 다시 수정을 해야 되는데 그걸 못하는 거죠. 그래서 처음부터 아예 제대로 만들어야 되는데 그게 생각보다 쉬운 일 아니어서 제가 20년 넘게 하고 있지만 지금도 제일 신중하게 하는 일이 바로 그 턱의 위치를 잡는 거거든요. 사용자와 제작자가 충분한 커뮤니케이션이 되고 소통이 되어야 그게 제대로 잡아낼 수 있지, 그냥 일방적으로 자 이렇게 내미세요 해가지고는 택도 없습니다. 그 부분을 되게 신경 써서 잘 해야 됩니다. 그냥 본만 이렇게 본을 떴다고 해서 맞춤형이 아닌 거예요. 제대로 맞추려면 이런 본을 뜨는 것부터 시작해서 턱의 위치를 제대로 잡는 것, 그리고 사람에 따라서 디자인이 다릅니다. 구조가 다르기 때문에 아주 예민하게 그 사람의 구조에 잘 맞춰줘야만 사용할 때 편하게 쓸 수 있죠. 일반적인 이런 구강장치, 바이오가드 뿐만이 아니고 다 대부분의 장치들이 다 턱을 옆으로 빼는 것을 가장 기본으로 합니다. 딜레마는 턱을 많이 빼면 리스크가 커지고 부작용이 생깁니다. 그래서 턱을 적게 빼면 효과가 부족합니다. 굉장한 딜레마죠. 그래서 이 문제를 해결하기 위해서 우리가 하는 것들이 있죠. 바로 이거는 턱을 이렇게 뺐고요, 이거는 턱을 거의 안 뺐습니다. 이 정도 되게 편하게 물립니다. 이거는 뒤에 뭔가가 있죠, 이거는 없습니다. 혀가 뒤로 이렇게 빠져나갈 때 얘는 혀가 못 빠져나가게 뒤로 밀려가지 못하게 버팀목이 있죠. 이런 경우라면, 즉 혀가 뒤로 가는 것을 잡아주기 위해서 턱을 앞으로 뺐는데 리스크가 생길 수밖에 없는 거죠. 그래서 그 문제를 해결하기 위해서 이 혀를 직접적으로 뒤로 밀리지 못하게 잡아주는 이런 혀가드를 설치하게 되면 턱이 전혀 부담이 없고 치아도 아무 문제 없이 잘 쓰게 됩니다.